ดีพ่อแม่พี่น้องป้องปายเบิดทุกคนเนาะ เอฟซีทางช่องบ่าวภูมิออฟฟิเชียลเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางหวยลาวสไตล์พี่น้องเนาะ ของงวดวันที่ 28 เด้อพี่น้องเด้อ มาเบิ่งงวดวันที่ 27 นี่เนาะ ให้เด็ด 5 กับ 6 เนาะ กับบัดนี้ผลมันออกครับพี่น้อง ผลมันออกเนาะ 472 ข้างล่าง 42 ก็ถือว่าหลุดเนาะครับเนาะ ไปตามกันต่อครับพี่ครับ สำหรับแนวทางหวยฮานอย หวยลาวสตาร์เด้อครับเด้อ 28 พฤษภา 68 ครับ ตัวเลขก็มีเข้ามีหลุดเนาะครับเนาะ สำหรับหวยลาวสตาร์ครับเนี่ย บ่าวภูมิเว้าผิดเนาะพี่น้องเนาะ ว่าสิให้สูตรเดียว ว่าไปเปลี่ยนสูตรใหม่ มาเบิ่งสูตรเก่าของบ่าวภูมิพี่น้อง สำหรับตัวเด่นเด้อครับเด้อ 472 9 0 สำหรับเด่นมื้ออื่นนะครับเด้อ 901 นะครับเนาะ เด่น 901 พี่น้อง อันนี้ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง 92 93 94 02 03 04 12 13 14 สำหรับเด่นพี่น้อง ให้เด่น 9 เด้อพี่น้องเด้อ 9 กับ 1 เนาะพี่น้องเนาะ สำหรับตัวเด่นลาวสตาร์เฮาเนาะ มักก็ตามพี่น้องเด้อ มักก็เลื่อนผ่าน นี่ก็เป็นเพียงแนวทางนะครับเนาะ ตัวเลขก็มีเข้ามีหลุดเด้อพี่น้องเด้อ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิออฟฟิเชียลเด้อพี่น้องเด้อ สบายดีครับ